ขอน้อมนมัสการพ่อแม่ครูบาอาจารย์ที่เข้ามารับชมรับฟัง ขอเจริญสุขเจริญพร ออกตนญาติโยมทางภายในและต่างประเทศ ที่เข้ารับชมรับฟังอยู่ในขณะนี้ ถือว่ามื้อนี้เป็นโอกาสดีที่ได้เสียสละเวลาอันมีค่ามาอบรมสนทนา ทักทายสบายดีกับญาติกับโยม เพราะว่ามื้อนี้ก็เป็นวันหยังเขาได้มื้อนี้ วันพฤหัสบ่ มาแบบบ่ได้นัดหมาย ก็ถือว่าสององค์คือเก่า สององค์สองคนคือเก่า 10 ปีล้ำ 20 ปีล้ำ จะเห็นกว้างว่ายามบัง พี่น้องเอ้ย เขาขึ้นเอาจะเห็นเจ้าเทื่อเดียว คันบ่ออกจากบ้านบ่เห็นแดนดอนไกล คันบ่ไปหาเฮียนก็ยังบ่มีความรู้เด้ แม่นบ่คุณโยม ในช่วงเทศกาลออกพรรษาเนาะ บุญออกพรรษาไปแล้วก็ถือว่าได้หลายทิศพอสมควรเด้ ฉะนั้นได้มาแล้วบ่ได้นัดหมายเนาะ ดนๆก็ได้มาไลฟ์สดเทื่อหนึ่ง มาทักทายสบายดี เป็นจั่งใดเสียงแจ้ง ฟังชัดอยู่บ่น้อ ญาติโยมน้อ คอมเมนต์มาแหน่เด้อ อยู่บ้านใด เมืองใด แขวงใด จังหวัดใด ประเทศใด อำเภอใด อยู่ไสแหน่ก็คอมเมนต์มาได้ สิอ่าน ทักทายสบายดี มากับพระอาจารย์คำดี สีโอเอ สีแท้ สีว่า สีหยังก็เบิ่งเอานำกันเด้อ ญาติโยมเด้อ สีดำ สีเหลือง สีแดงก็ว่ากันไปนะ ผู้เก่า ผู้เว้าก็ผู้เก่า มีแต่แนวเก่าๆ แต่ก็มีใหม่อยู่เด้อล่ะ สิ่งใหม่ๆเนาะ เอา ต่อไปก็ให้พระอาจารย์คำดีทักทายญาติโยมกันหน่อย นิมนต์กันหน่อย เอา เจริญพรเด้อ เจริญพรยามค่ำ เจริญธรรมยามแลง หมดสุผู้สุคน มื้อนี้เป็นจั่งใด ออกตนญาติโยม กินข้าวกินปลาแล้วบ่ ได้พักผ่อนแล้วบ่ มาแต่เฮ็ดเวียกแต่การพักผ่อนแล้วบ่ มื้อนี้สองคนคือเก่า ได้มาไลฟ์สดในมื้อนี้นำอาจารย์สมจิตเนาะ ขะน้อยเนาะ มื้อนี้ โดย ผู้เก่านี่แหละ ผู้เก่า ก็มีเรื่องหลายอย่างหลายประเด็น จะได้มาเว้ามายกมาสาธยายให้ออกตนญาติโยมหมดสุผู้สุคน ผู้ได้รับฟังในมื้อนี้เนาะ ได้ฟังทั่วถึงกันไป มีข่าวบุญข่าวกุศลแหน่เด้ บ่ธรรมดามื้อนี้ หลายประเด็นอยู่เนาะ ขะน้อย โดย หลายเรื่องหลายราว มาอบรมสนทนากันอีกเนาะ ขะน้อยเนาะ โดย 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 แม่นาดีอยู่บ้าน บ้านใดขะน้อย บึงตะลุง แขวงสะหวันนะเขต สาธุ โอ้ สาธุ แม่ดาลี สีเมิดๆบ่ โอ้ เพิ่นว่าสีเมิดๆ คนดำบ่จังเนาะ เมิดบ่ ไผน้อ โอ้ สีเมิดๆ เพิ่นว่า สีโอเอ โอ้ เพิ่นทักทายว่าสีโอเอ มันสีเมิดๆ โดย เสียงแจ้งฟังชัด แม่ออกแสงพระจันทร์ เทพมหาวงศ์ โอ้ ชื่อคักเว้ย เสียงแจ้งฟังชัดดีเนาะ เพิ่นว่าเนาะ อ้าว ฟังมาแล้วก็ฝากกดไลค์กดแชร์เด้อ คุณญาติคุณโยม คุณพี่คุณน้อง แชร์สองไลค์สามแชร์ แชร์คักๆแล้วเด้อ กินแล้ว กินหยังน้อ ร้อยเอ็ด โอ้ ฟังไทยบ่ อำเภอ หยังก็ ปากเซก็มีขะน้อย โอ้ ไกลเนาะแมวเนาะ ไกล ไกล โดย เข้ามาหลายๆเด้อแมวเด้อ เข้ามา แม่ออกพิงค์บ่ เพิ่นอยู่ไสก็ สวัสดีพระอาจารย์สมจิต เอาเจริญพรเด้อ มุ่นๆขะน้อย โอ้ แจ้งดีขะน้อย แจ้งจากจังหวัดตรัง ประเทศไทยขะน้อย โอ้ ประเทศไทยก็หลายเนาะ เอา เข้ามาทักมา ทักทายสบายดีกันหั่นแหละ จั่งซี้แหม คนเฮาเนาะ เห็นหน้ากันก็ทักทายสบายดี ยิ้มแย้มแจ่มใส ชีวิตโยมเอ้ย ชีวิตบ่เศร้าบ่หมองนะ อย่าสิโศก อย่าสิเศร้า คนเฮาอยู่บ่ฮอด 100 ปีดอก เพิ่นว่าแม่นบ่เนี่ยขะน้อย โดย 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 อาจารย์สิอยู่จักปี ว้าย 200 พุ้นนะ ว้าย 200 มันสิไปเป็นอยู่บ่ล่ะ จั่งว่าเป็นบ่เป็นก็ขอก่อนแหละ โอ้ย พระอาจารย์เขาดีว่าอยู่ 200 ไม่ออก แต่อาตมานี่บ่อยากอยู่ล้นปานนั้นหรอก มาจากวัดภูจำปาสัก วัดภูจำปาสักก็มี บริคำไชก็มี ปากเซก็มี เพิ่นว่าเนาะ อำเภอ ปทุมพรพิสัย จังหวัดศรีสะเกษ ประเทศไทย ข้าน้อย เอา ทั้งฝั่งไทยทั้งฝั่งลาว มีงานก็ติดต่อแหน่เด้อ งานหยังข้าน้อย ฮะ งานหยัง งานสูตรงานเทศน์ งานสูตรงานเทศน์บ่ โดย มันมีนิมนต์สิไปอยู่บ่ล่ะ จั่งว่าได้บัดนี้ ว้าย ที่จะจั่งว่า ก็มีผู้นิมนต์อยู่แล้วแหละ แต่บางเทื่อมันก็ไกลเกินไป โดย มันไกล มัน ไกลย้อนหยัง ย้อนว่าค่ายน้อยบ่ได้บ่ไป บ่ โอ้ย ปานนั้นบ่อาจารย์สมจิต เขาก็เว้าหยอก เว้าหยอกกันซื่อๆ เนาะ แม่น เว้าให้ยิ้มให้หัว มื้อนี้ผ่อนคลาย โดย ผ่อนคลายความทุกข์ความโศก แม่น อย่าขี้โศกขี้เศร้าโยมเด้อ ยิ้ม บ่ได้มาหยอกมาโยกได้ มาฟังอย่างเดียวได้มื้อนี้ บ่คือหมอลำเนาะ แม่นๆ หมอลำพอได้ พอได้ฟ้อนได้ย้อนได้โยได้ อันนี้มาบอกมาว่าโอ้ลมสนทนานำญาตินำโยมดอก บางคนก็โศกก็เศร้า อย่าขี้โศกขี้เศร้าเด้อโยมเด้อ ยิ้มแย้มแจ่มใส ชีวิตต้องมีชีวา แม่นบ่ข้าน้อยเนาะ โดย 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 เว้าโดยบ่ใส่ไมค์ ก็บ่ได้ยิน มีหลายประเด็นเนาะ สิข่าวบุญเลย เพราะว่าวันที่ 29 มีการเทศน์สามธรรมาสน์แหน่ อยู่วัดภูคำ เมืองไชยธานี เขตท่างอนเฮา แม่นบ่ ขอเจริญพรออกตนญาติโยมผู้ใด ผู้ใฝ่บุญ ชาวพุทธบริษัททั้งหลายใฝ่บุญที่จะฟังโลสาธรรมเทศนาเนาะ ก็ขอเจริญพรได้เด้อ เวลากับ 8 โมง 8 โมงแลงหา 9 โมง เพิ่นเทศน์กลางคืนเด้ เทศน์กลางคืนบ่ข้าน้อย โดย เทศน์สามธรรมาสน์ เป็นหยังคือบ่เทศน์กลางเว็น ฮะ ฮะ เพราะว่าเฮ็ดแปลกๆ เฮ็ดแปลกๆ อ๋อ แปลกๆ เนาะ แม่นแหละ แปลกๆ ภาษาหยัง ฮะ ภาษาเฮานี่แหละ ว่าหยอกกันคำดีไปซื่ออย่างนี้ เอา ก็ขอเจริญพร เพราะว่าวันที่ 29 เพิ่นก็เป็นมื้อตั้งกฐินเด้ แม่นบ่ บุญกฐินเด้ วัดภูคำเฮา วัดภูคำ ผู้ใดเป็นเจ้าอารวาสข้าน้อย ฮะ อาจารย์สอนราม ว่าเพิ่นเป็นเจ้าอารวาส มันเป็นอีหยัง เป็นเจ้าอาวาส บ่ ข้าน้อย คือว่าเป็นเจ้าอารวาส เอา บ่หยอกท่านเนาะ วันที่ 30 แม่นถวายเนาะข้าน้อยเนาะ โดย ถวายตักบาตรแหน่เด้ ถวายกองกฐินเพิ่น ออกตนญาติโยมผู้อยากมาร่วมก็มาเด้อ ผู้มาได้ อ๋อ มากลางเว็นก็มา โดย มาทำคุณงามความดีซอย ในช่วงนี้ข้าน้อยเนาะ โดย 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 เฮ็ดบุญเฮ็ดกุศลนำเพิ่นว่า แม่น พุ้นกับพี่ พี่กับน้องได้บุญป้องเข้าใส่กันได้ แม่น ไปไสต้องฮักแพงกัน เฮ็ดบุญเฮ็ดกุศล แม่น เพิ่นว่า การสะสมบุญญาบารมี ถือว่าเป็นลาภอันประเสริฐ หรือว่าเป็นกำไรของชีวิตตัวญาติโยม ชีวิตอย่าขี้โศกขี้เศร้า ยิ้มแย้มแจ่มใส เฮ็ดหยังทำหยังก็ให้มีกำลังใจเด้อ คุณญาติคุณโยมเด้อ อย่าขี้โศกอย่าขี้เศร้าเนาะข้าน้อยเนาะ โดย โดย สำคัญ โดย คือกำลังใจจากพ่อจากแม่จากหมู่เพื่อนทั้งหลายนี่แหละ จากครูบาอาจารย์อีกเด้ โดย จากอาจารย์สมจิตอีกมื้อนี้ แม่นคัก ต้องมีกำลังใจแต่ว่า โอ้ย บ่มีกำลังใจบ่ได้ครูบา ข้าน้อยอยากได้เมีย โอ้ย อยากได้เมียก็ไปถามครูบา ก็ไปหาจีบตัวว่าเนาะ บ่แม่นข้าน้อย แม่นว่าครูบา ครูบาอยากได้เมีย เพิ่นว่า เฮ็ดจั่งใดข้าน้อยอยากได้เมีย ครูบาก็อยากไปจีบไปหาเนาะเนาะ โอ้ย ไปจีบไปหาอยู่ไสเขาจะได้เมีย เฮ็ดจั่งใด แนะนำเพิ่นแหน่ หา จั่งว่าเด้อ พระอยู่วัดนี่บ่ฮู้เด้อ อยากได้เมียมาถามพระ มาจะได้ลูกมาถามพระ บ่ได้เด้อโยมเด้อ อ้าว เว้าหยอกเอาหัวไปซั่นละ อย่าสิซีเรียสเด้อ มาเว้าก็บ่หัวนะโยมเนาะ บ่ตั๋วก็บ่ม่วน แต่ว่าเฮ็ดหยังทำหยังก็ให้ยิ้มแย้มแจ่มใส ตลกเฮฮาม่วนไปนำหั้นแหละชีวิต จับผิดกันหลายก็บ่ได้เพิ่นว่า ต้องปล่อยวาง โดย เอา มื้อนี้ เพื่อบ่ให้เศร้า ถือว่า บ่ให้หมอง ญาติโยม เข้ามาหลายๆ เด้อ พร้อมที่จะฟังเทศน์แล้วบ่ เข้ามาเบิ่ง มาติดตาม มารับฟัง มุ่นขาหน่อย ฮะ แม่ออกอยู่โพนทองเด้อ โพนทอง โอ้ โพนทอง โพนทอง จำปาสักออกกันนะ แม่น โอ้ ไกล เอา เจริญพร แม่ออกเพิ่นว่า Good evening แปลว่าหยัง โอ้ สบายดีตอนแลง แม่นบ่ Good evening โอ้ เก่งภาษาอังกฤษหั่นบ่ บ่ อ๋อ Good evening, how are you today? เห็นบ่ สร้างว่าแล้ว คือเนาะ มาสร้างว่าแท้เนาะ มาสร้างว่าแท้น้อ สาธุนิมนต์น้อ คือบ่เห็น แล้วก็โดนแล้ว เจ๊แก้ว ก็ขอเจริญพรเด้อ นมัสการเขาหน่อยเพิ่นว่า อยู่ทางใด อยู่แขวงใด เอา ต่อไปก็เป็นการฟังเทศน์ซะก่อนเนาะข่อยเนาะ ผู้ใดอยากฟังเทศน์ กดหยังมาน้อ กดใจมาให้พระอาจารย์เพิ่นแหน่ กดใจรัว ๆ โดดกดใจรัว ๆ หลายก็ได้ กดใจ กดใจ บ่แม่นขอฮักหรอก ขอกำลังใจ อาจารย์เพิ่นว่า กำลังใจเป็นสิ่งที่สำคัญ สิ่งที่แน่นอน ขาดเธอขาดใจเนาะ ขาดเธอขาดใจ ขาดเธอไปแล้วฉันจะไร้อะไร อยู่คนเดียวนะ อ้าว เว้าหัวได้โยมเด้อ อย่าว่ากันเนาะ เอา พระอาจารย์สิมาเทศน์หยังมื้อนี้เขาหน่อย เทศน์ธรรมะ เป็นข้อคติเตือนใจ เป็นกลอนธรรมดานี่แหละ เพื่อให้ออกตนญาติโยม เป็นข้อนึกคิดพิจารณา โดย เพราะว่ามามื้อนี้ก็มาแบบบ่ได้นัดหมายนะเขาเนาะ ปกติคันใดบ่ได้แจ้งเตือนญาติโยม บางคนก็บางว่าสิกินข้าวกินน้ำแล้วเนาะ เอา เพิ่นว่าพร้อมแล้ว เพิ่นว่าพร้อม ไปฟังแล้วเด้อ เพิ่นว่าเนาะ พร้อมแล้วเนาะ เอา พร้อมแล้วก็ฝากกดไลค์กดแชร์ไปเด้อ เพื่อเป็นธรรมทาน ว่าจะได้เขาหน่อย เสียงไหนแล้วเขาหน่อย เสียงแจ้งฟังชัดดีแล้ว เอา บ่เป็นการซักซ้าเสียเวลา ต่อไปก็เชิญญาติโยมทั้งหลาย ตั้งใจพระอาจารย์คำดีเพิ่นสิเทศน์เป็นทำนอง เทศน์และเทศน์เสียงให้ศรัทธาโยมฟัง ตั้งใจฟังเด้อ เอา เจริญพร เอา ตั้งใจเด้อ บัดนี้เด้อ แม่ออกเด้อ พ่อออกแหน่ ทั้งพ่อแม่ครูบาอาจารย์ผิดพลาดประการใด ขอโทษขออภัยเด้อ ข้าน้อย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอ้ย คือสมาธิใจสิขาดแท้มื้อนี้ ฮะ สิบ่ได้ใจสิขาดบ่ คือว่าซั่น ใจสิขาดสิเลย แม่ออกสิได้ฟังเทศน์อยู่บ่เนาะ จังว่ามันสิสุดอยู่บ่ล่ะบัดนี้ สุดอยู่ดอก คันบ่สุดนี่ติดหนี้แม่ออก โอ้ย สิเทศน์สุด บ่เนาะ ติดหนี้วะ แม่นแหละ ติดหนี้ โอ้ย คืออยากเป็นหนี้แม่ออก ข้าน้อยบ่อยากเป็นหนี้เด้ เป็นหนี้เทศน์ซื่อๆ มันทุกข์ใจ เดี๋ยวเพิ่นสิถามตลอดดอก ฮะ เพิ่นสิถามหนี้เฮา ถามหนี้ก็สิจ่ายแล้วบัดนี้ โอ้ย แม่นบ่ เอาฟังต่อเนาะบัดนี้เนาะ นิมนต์ข้าน้อย นะมะโท สุขาตัสสะโน อะภิวาทะนะวาน กราบพระบาทพุทธเจ้า องค์เงาผู้เปี่ยมคุณ คารวะน้อมธรรมภาคคำสอน อีกพระสงฆ์ผู้ทรงศีล ผู้ภาคเพียรตรงแนม รัตนังแก้วอโลกา ผู้เส้งสา 10 นิ้วของผู้ข้า ประนมน้อมแนบเนา บัดนี้ข้าพระเจ้าสิได้เล่านิทานก่อน ตามคำสอนพระสัทธา ศาสดาพระองค์ลาม ได้แก่ธรรมเทียนแล้ว มาเป็นแนวมาเผยแผ่ ให้แก่ญาติพี่น้อง ผู้ข้าครองอยู่บ่วงกลาง ธรรมพระองค์นั้นเลิศล้ำ ยากสิกล่าวพรรณนา ผู้ปัญญามหาศาล อ่านวิจารณ์เห็นแจ้ง สามารถแปลงไขสิ่ง จาระนิ่งนอนแจ้งกระจ่าง ผู้ปัญญาเบาบาง เส้นดังข้าพระเจ้าสิปกป้อง ขันป้องเปียว จึงได้ค้างระหว่างแก้ว ขมาโทษพระจอมไตร ขออภัยอโหสิ บาปอย่ามีขันมาโกบ จังว่าความนอบังมัวอยู่ในใจ ให้สิ้นสวงสิ่งทั้งปวง ให้ส่องแจ้งแสดงได้ดังประสงค์ แสงพระธรรมให้องค์บ่มกลางหมู่มหาชน ได้เกิดผลพอใจ จงปังละมีน้อม ถือพระธรรมใสเหลื่อมประคองตน ตามมีเหตุและผลเหตุหอน ให้หายเสียงกู้สู่แนว ธรรมผู้ข้านั้นคิดไว้ หวังประกาศให้สมหมาย ข้างที่หลายคำสอนบ่สิเห็นใจกว้าง สิ่งทั้งปวงอย่ามาของสมองไว้ให้แก่เหมือนดังพรแต่ฝากฝังสวรรค์ให้ สวงสนองนั้นละนานสหธรรมโย จังว่าในตอนนี้ เสร็จจากคารวะไหว้สามหน่วยขันจอมไตร ขออภัยผู้ฟังเสียงเทศนาวันนี้ เสียงบ่ดีก็ตามถอนให้ฟังก่อน คติภาคหากเสียนบ่ได้ พระธรรมขอบ่อนสิเอา อาตมาเป็นผู้ว่า เจ้าเป็นผู้ฟังตาม อันใดดีอันใดงาม ให้แนบในขันใจน้อม อันใดปลอมอันใดเปื้อน บ่สมควรให้ถิ่มปล่อย สิ่งเล็กๆน้อยๆ อันปนเปื้อนให้ปล่อยไป อาตมานี้นั้นเปรียบดังคนขึ้นต้นไม้ แล้วสันลงมากิน ผู้เก็บกินก็คือโยม ท่านผู้ฟังทั้งกาย ผลหลากหลายเต็มพื้น มีผลดีและผลเน่า อย่าเสียวมุมแป้ว คันดีแผ้วจังค่อยเอา จังสิถือว่าเจ้าได้กินหมากบริสุทธิ์ ด้วยว่าเฮาเศร้าโพดเหตุและผลเพียงพอ หมู่ขโยมผู้มาล้อมฟังก่อน ให้ฮู้บ่อนเลือกคำสอนพุทธเจ้าที่จะเว้าฝากฝัง แล้วให้ใจต่อต่าง อย่าประมาทเหนือหยาบเด้อโยมเด้อ ให้ทำตามศีลผลประโยชน์มีดีล้น อย่าได้สารวนโยงเรื่องนานาประจำโลก โชคได้มาพบพ้อพระธรรมขอบ่อนเพิ่นสอน ชื่อว่าความนอทุกข์ฮ้อน นั้นเป็นเรื่องธรรมดา ผู้เกิดมาเส้นพบบ่อาจหนีไปพ้น แม่งเหลือจนสุขทุกข์นั้นมานำกัน ไผกะซ่าง มีลาภเสื่อมลาภได้ เป็นคำขอเทศนา ผู้มั่งมีนอล้นฟ้า บ่อึดอยากสินทรัพย์ บาดถึงคราวม้อยมาบ กะปล่อยละไหลห่าง เมืองยศถาบรรดาศักดิ์ บริวารแน่นแน่ ตายแล้วหอนอเที่ยงแท้ ให้ไฟไหม้แต่ผู้เดียวนั่นละนา สาธารณะโยง โ ติเตือนใจสั้นๆ ดอก โอ้ย ฟังความม่วน ความอิน กำลังเข้าเรื่องเข้าราว คือว่าจบไวแท้เนาะแม่ออกเนาะ ม่วนอยู่แม่ออก ม่วนอยู่บ่ เฮ้อ บ่ต่อท้ายจะเอาอีกกลอนหนึ่ง ผู้ใดว่าม่วน กดอิหยังมาเนาะ กดหัวใจก็ได้ หรือว่ากดอีโต้มาบ่ กดไลค์ก็ได้ ฝากกดแชร์ก็ได้ แม่นบ่ แชร์ไปก็ได้ เอา เจริญพรเด้อ ให้คอมเมนต์ คอมเมนต์ตัวดีๆ มาแหน่ อ๋อ แม่ออกลิซ่า สาวลาว เพิ่นว่าม่วน ม่วน เพิ่นย่องอาจารย์เด้นี่ เพิ่นว่าม่วนหลาย เพิ่นว่าม่วนแม่นบ่ เอา ถือว่าพระอาจารย์เพิ่นเทศน์ไป เป็นทำนองเทศน์แหล่ เทศน์เสียง โยมเอ้ย บางคนก็ว่าม่วน ม่วน ม่วนหลายขะหน่อย โอ้ แม่ออกล่าทองขัน เพิ่นอยู่ USA เนาะ เจริญพรเด้อ โยมแม่ออกล่าทองขันเด้อ อยู่ดีมีแฮง ปีใหม่เดือนใหม่ ใกล้สิฮอดปีใหม่สากลแล้วขะหน่อยเนาะ ยังอีกบ่โดนไหนเนาะ อันนี้ก็เดือน 10 ละ ยังอีกเดือนขะหน่อย โอ้ ก็เว้าใส่ไมค์ติขะหน่อย เขาบ่ได้ยินเลย ยังอีกบ่โดนก็ยัง 2 เดือนนี่แหละเนาะ 2 เดือนบ่ ปีใหม่ 2 เดือนเหมือนกับ 2 ปีแม่นบ่ รอคอยเด้ สำหรับผู้ใดที่บ่รอคอยโดนหลาย รอคอย เฮ็ดเวียกเฮ็ดงานกะอย่าแม่ออกเอ้ย แม่นบ่ ออกตนญาติโยม คันรอคอยนี่โดน โดนแสนโดน ซ้ำสิแล้ว แม่น ปานนั้นแล้วบ่ซีเรียสกับเวียกงานในหน้าที่ แค่นี้แต่บ่รอคอยเนาะ อยู่ในความสุขในปัจจุบันนี่ บ่รอคอยฮอดไว คราวเดียว เปรียบเหมือนคนที่ว่ารอคอย ที่ว่าผู้ใดที่ว่ามีคนฮักอยู่ไกลนะครับเนาะ มันทรมานบ่ขะหน่อย จังว่าเด้อ ถามอาจารย์สมจิตเด้อ แก้บ่ได้ ได้ยินแต่เขาว่า ได้ยินเขาว่า มันทรมาน แต่ว่าก็ได้เห็นแต่หน้าอยู่ ได้ฟังเสียงก็พออยู่ บ่ แม่น แม่นบ่แม่ออก มีเนาะ คนที่ว่าอยู่ห่างไกลเนาะ ห่างไกล เอา ถึงอยู่ห่างไกลแต่ใจยังห่วงหา สิเปรียบเหมือนมื้อนี้แหละ ถือว่าอยู่ห่างไกล อยู่ต่างแขวง อยู่ต่างจังหวัด อยู่ต่างประเทศ แต่ว่าได้ยินเสียงนี่ก็พออยู่ได้ได๋ แม่น ได้ยินเสียงเทศน์เด้ แม่น เสียงเทศน์ เสียงธรรมะ พ่อแม่ครูบาอาจารย์เห็นหน้าจำตา เพราะว่าโยมผู้ติดตามเพจอาจารย์สมจิตเพิ่น โดย หลายพอสมควร แม่น มีหลายๆ เพราะว่าเขียนคำคม เตือนสติ อันใดมันดีก็นำไปใช้ ถ้าโยมบ่ควรจะผิดเนาะ อันใดบ่ดีก็ปล่อยวางไปหั่นแหละเนาะ สิเอาหยังแน่นอนกับชีวิต เพิ่นว่าใช้ชีวิต กินให้อิ่ม นอนให้หลับ มันว่า บ่เป็นโทษเป็นภัย บ่คิดอิจฉาพยาบาทคนอื่นก็พอแล้วเนาะ ญาติโยมเนาะ ก็พอแล้ว ชีวิตสิคิดหยังหลาย สิเอาหยังหลายกับชีวิต เพิ่นว่า มีเวียกให้เฮ็ดก็ดีที่สุดแล้วเนาะ ศรัทธาโยมเนาะ เอิ้นว่าอย่าสิอายกับชีวิตเฮา อย่าสิอายกับชีวิตเฮา ศรัทธาญาติโยม บ่ต้องอายว่าเฮาเป็นคนทุกข์คนจนเนาะ คนเฮามันเลือกเกิดบ่ได้ มันเลือกเกิดบ่ได้ แม่นบ่ญาติโยมเนาะ แม่นบ่ขะหน่อย เลือกเกิดได้บ่ คนเฮานี่ ฮะ แม่น แม่น เพราะว่าคนเฮาเลือกเกิดบ่ได้ตามสถานที่ โดย เนาะ แล้วแต่เวรแต่กรรม แล้วแต่บุญของเฮา โดย แต่ว่าเฮาใช้ชีวิตของเฮาให้เป็นประโยชน์ ให้มีคุณค่าในสังคม โอ้ย อันนั้น ให้มี ถือว่ามีความสุข คุณค่า โดย อยากมีค่าต้องเฮ็ดหยังขะหน่อย ฮะ อยากมีค่าต้องเฮ็ดจั่งใด สร้างคุณงามความดี บ่แม่น ฮะ อยากมีค่าต้องปลูกข่าหลายๆ เออ แม่นบ่ญาติโยม อันน่ะค่าภายนอก เอ้า เนี่ยว่าคนหลายถาม มันอยากมีค่าต้องเฮ็ดจั่งใด วะ แม่นบ่ญาติโยม ต้องปลูกข่าหลายๆ เนาะ แม่นๆ เชื่ออาจารย์สมจิตก่อนซะมื้อนี้ เอา เรื่องค่า เว้าหยอกอาจารย์เพิ่นเด้อญาติโยมเด้อ เว้าหยอกอาจารย์เพิ่น เจริญพร ถือว่าแม่ออกพรบุญน้อย สาธุ พวกเขามาเด้อ แล้วก็พ่อดาวอน พีรวรรณ สาธุเด้อ อยู่บ้านไหนถามเพิ่นแหน่ เออ อยู่บ้านใดแหละฟอก เออ เจ้าพ่อออกไม่ออก เอา ออกตนญาติโยมเขียนมาเด้อ คันอยู่บ้านใด สถานที่ใด เออ อยู่ไสก็บอกเนาะ แต่สำคัญพระอาจารย์คำดีอยู่ในใจเสมอเด้อ นะ ใส่ยากันตลอด เทศน์สิออกบ่มื้อนี้ ใส่ยากันตลอด เอา ก็แม่นแต่ว่าเนาะ อยู่ในอ้อมจิตอ้อมใจ ฮักแพงกันไว้ตั๊ว ชีวิตเนาะ ไม่นอกไม่ออก เพิ่นจั่งว่าฮักแพงกันไว้คือข้าวเหนียวนึ่งใหม่ อย่าได้เพแปลกหมางคือน้ำถืกข้าวเหนียว แม่นบ่ขะหน่อย แม่นละ เออ ก็แม่นแต่ว่าเนาะ เออ ชีวิตสำคัญก็คือมีความฮักต่อกัน แม่นบ่ขะหน่อย ความฮักต่อกัน ชีวิตสิมีหยังหลาย ฮักแพงกันไว้ดีกว่าซังกัน เอา ดีอกดีใจ เห็นญาติเห็นโยมก็ฟังส่ำนี้ก็ดีอกดีใจ เพราะว่ามาแบบบ่ได้นัดหมาย เพราะว่าการให้ธรรมะเป็นทาน ย่อมชนะการให้ทั้งปวง เพิ่นว่า ทานญาติโยม มื้อนี้อาตมามีคติสอนจิตสอนใจมาฝาก คติธรรมเนาะ พระพุทธองค์เพิ่นตรัสไว้ว่าคนเฮานี่นะ สิฆ่าฟันรันแทงกัน หรือว่าอาฆาตพยาบาทกันนี่ต้องมีอยู่สี่อย่างเนาะ โดย โดย มีสี่อย่าง มีสี่อย่าง หนึ่ง เพิ่นว่าเนาะ หนึ่ง ญาติที่ดินกัน ญาติที่ดิน ญาติที่ดอน ญาติบ่อนอยู่ โดย นี่ก็ผิดกันฆ่ากัน แม่น ย้อนเด้ ญาติที่ดินกันอยู่ เพิ่นว่า อันที่หนึ่งเนาะ ที่สอง คือญาติคู่ครองเด้อ โดย อันที่สองนี่ญาติคู่ครอง ญาติคู่กันครอง ปัจจุบันขนาดญาติคู่กันครองแบบใด ฮะ ญาติคู่กันครองแบบใด ญาติคู่ครอง คือว่าแฟนคนอื่น ชู้ของคนอื่น ญาติคู่ครองกัน หรือว่าญาติกัน แม่นบ่ ญาติกันง่ายเพิ่นบ่ขนาด ก็สิง่ายแน่ แม่นบ่ หมู่แม่นเขาแอบแซบกันบ่ เออ เรื่องความฮัก ถามอาจารย์สมจิตเบิ่งเด้อ อันนี้คือ ก็เป็นโทษเด้อขนาด แต่ว่าความหมายว่าคำว่าญาติคู่กันครอง ถ้าญาติโยมเข้าใจว่า ถ้าเว้าแล้วเนาะ เมียไผไผก็ฮัก ผัวไผไผก็ฮักก็หวง แฟนไผไผก็ฮักก็หวงเนาะ แต่ถ้าว่าเมียไปหลิ้นชู้เนาะ สมมุติว่าผัวมาเห็นเนี่ยก็เฮ็ดให้ทะเลาะวิวาทกัน ฆ่ากัน ฟันกันเนี่ย ถ้าโยมคือเห็นในสังคมปัจจุบันนี่แหละ แม่นบ่ล่ะโยมเนาะ เออ อันนี้แหละเขาเรียกว่าญาติคู่กันครอง อันที่สองก็ได้ อันที่สาม ญาติเงินทองกันใช้ เพิ่นว่าเด้ คนเฮานี่ส่วนหลาย เพิ่นว่าเห็นเงินหน้าดำ เห็นคำหน้าเศร้าบ่ หรือว่าจั่งใด ฮะ โดย โดย แม่นอยู่บ่ แม่นละ คนเฮานี่ถ้าเงินคำบ่เข้าข้างออกไผ มีเงินมีคำก็อย่าสิอวดว่าตัวเองมีฮั่งมีสีสุขหลาย เพราะว่าการอวดฮั่งอวดมีเป็นโทษเป็นภัยให้แก่ครอบครัว หรือว่าแก่ตัวเองนะ ศรัทธาโยม คืออย่างว่า มีคำบักใหญ่ๆ ใส่แขนใส่คอสินะ เออ สักวันหนึ่งโจรเห็นเนาะ เพราะว่าโจรมันก็มี แม่นน่ะ หลายตามถนนหนทาง โจรทั้งหลาย แม่น เลยปล้นจี้เด้ เออ จี้แทงเจ้าฆ่าเจ้าสิไหน สังคมปัจจุบันเนาะ อันที่สำคัญนี่แหละ โดย อันนี้คือที่สาม ญาติเงินทองกันใช้ โจรปล้นจี้ละ อันที่สี่ โดย ญาติยศถาบรรดาศักดิ์ หรือว่าตำแหน่ง คนเฮานี่เป็นหยังคือเกิดสงคราม ก็ย้อนว่าต่างคนก็อยากเป็นใหญ่เป็นเจ้าอำนาจสินะ ย้อนว่าคนเฮาขาดศีลขาดธรรม ท่านโยมเนาะ เออ อยากได้ชั้น อยากได้ตำแหน่งสินะ อันนี้ก็สำคัญ คนเฮาสิมีการทะเลาะวิวาทกัน แม่นบ่ท่านโยม อันนี้แหละคือเอิ้นว่า แม่น พระพุทธเจ้าเพิ่นตรัสไว้ว่า อันนี้แหละ คนเฮาย้อนว่าสิฆ่ากันก็ยังมีสี่ปัญหาเลยล่ะ โดย สี่ปัญหา หรือว่า สี่อย่าง หลายปัญหาเนาะ อันนี้มายกให้เห็นสี่ข้อสี่ปัญหา ข้อใหญ่ๆ นี่แหละ โดย สิ่งสำคัญในการลงชีวิต แม่น ฉะนั้นแล้วเราต้องมีสติในการใช้ชีวิต แม่น มีสติแล้วต้องมี สัมปชัญญะ ความฮู้เมื่อคิง แม่นบ่ เคียงคู่กันไปในสองอย่างนี่แหละ บ่ เพิ่นจั่งว่าธรรมอุปการะคุณมีสองอย่างเด้ มีสติแน่ โดย ก็แม่นอยู่ สัมปชัญญะ ความฮู้เมื่อคิง โดย สติคือความระนึกได้เด้ ระนึกได้ในชีวิตประจำวันของเฮา เฮ็ดหยัง สิเดิน ทำหยังต้องใช้สติแม่นบ่ โดย สิจ่ายเงินต้องใช้ สตางค์ ฮะ ใช้สตางค์ ใช้สติบ่ แม่นบ่ ใช้สตางค์ใช้จ่ายเด้ ข้าน้อย สิเมือบ้านต้องใช้หยัง สตางค์ สตางค์เฮ็ด สิไปอาบน้ำต้องใช้หยัง ใช้สบู่ แม่นบ่ ก็ซั่นตั๊วเนาะ เอาสัมปชัญญะ บัดนี้ข้อที่สอง ความฮู้เมื่อคิง โดย อ๋อ เคียงคู่กันไปเด้ เพื่อบ่ให้เกิดพิษเกิดภัยในสังคมของเฮาเนาะ เพื่อป้องกันเกิดอันตรายต่างๆ นี่แหละ คือข้อทางพ่อแม่ครูบาอาจารย์ได้บรรยายสาธยายให้ออกตนญาติโยมได้รับฟังกันไป นี่แหละ พวกคนเหล่าท่านทั้งหลายเอาไปใช้ในชีวิตประจำวัน มันก็เกิดผล บ่น้อยก็หลาย แม่น ไปนำใช้ เอาเข้ามา เพราะว่าการใช้ชีวิตคือพระอาจารย์เพิ่นว่าในช่วงนี้ก็เป็นช่วงที่ว่าเฮ็ดบุญเฮ็ดศีลเฮ็ดทานเนาะข้าน้อยเนาะ บุญกฐินบ่ แม่นบ่ข้าน้อย โดย โดย ก็มี โดย หลายบุญ เอา เจริญพร ทางแม่ออก ทางแม่ออกคำใสบ่ จะแม่ออกจะพอออกเด้อ คำใสอินดี้ เดี๋ยวนี้บ่ได้เอิ้นโยมแม่ติ โอ้ เซาเอิ้นล่ะ บ่ จักหน่อยโยมแม่เพิ่นสิฮ้าย ผู้สาวก็โยมแม่ว่าได้เนาะ ก็สิฮ้ายแหล้ว ดีแล้วเขาบ่มีหมากกล้วย คือมีหมากกล้วยสิแกงมาหามาจัก อ้าว เพิ่นว่าที่ว่าพระอาจารย์เพิ่นเทศน์ไปเนาะ ท่านโยมเนาะ ฟังว่าสิเป็นข้อคิดให้ครูบาอาจารย์อยู่วัดใดเนาะ อยากนิมนต์พระอาจารย์เพิ่นไปเทศน์บ่ พระอาจารย์คำดีก็นิมนต์เพิ่นได้เด้อ เพราะว่าสิเป็นงานสูตรสมโภช ก็นิมนต์เพิ่นได้ เทศน์แหล่เทศน์เสียง เทศน์พระเวสก็นิมนต์เพิ่นได้ ติดต่อหาพระอาจารย์เพิ่นได้เนาะ หรือว่าติดต่อ ติดตามทั้งช่องยูทูบอาตมาก็ได้เนาะ ติดต่อทั้งอาจารย์สมจิตก็ได้ โดย หรือว่าอยาก โอ้ย อาจารย์ ข้าน้อยอยากนิมนต์อาจารย์คำดีเด้อ ไปเทศน์วัดนั้นวัดนี้ก็ติดต่อมาหาอาตมาได้ ท่านญาติโยม หรือว่าให้ครูบาอาจารย์ ข้าน้อยก็สิบอก พระอาจารย์คำดีหลายๆ องค์ อาจารย์สอนรามบ่หลายๆ องค์ อยากได้องค์ไหนก็สิบอกเนาะ แต่ว่าอาตมานี่ก็เทศน์อาจบ่ม่วนดอก เทศน์เสียงบ่ดี บ่แม่นพระเอกหมอลำ เพิ่นว่า ก็ถือว่าพระอาจารย์เพิ่นเทศน์ไป เอ้า บัดนี้อาตมาสิเทศน์แหล่สู่ฟัง เพราะว่าสิได้อวยพร จบบ่จบก็ให้พระอาจารย์เพิ่นซ่อยเนาะ เพราะว่าญาติโยมบ่ได้ฟังอาตมาโดนน่ะได๋ อยากฟังบ่แม่ออก คอมเมนต์มาแหน่ คอมเมนต์มาแหน่ ห่วย อยู่ผู้เดียวแล้วบัดนี้ ไปปะกันแล้ว เอ้า ถือว่ามื้อนี้ก็พระอาจารย์คำดีเพิ่นก็ได้ให้ธรรมะเป็นธรรมทาน อาตมาก็ได้ให้ข้อคิดไปเนาะ ท่านโยมเนาะ หวังว่าสิเป็นข้อคิดในการลงใช้ชีวิต เพราะว่าในช่วงนี้ก็เข้าใจ บางคนก็มีความทุกข์ บางคนก็มีความสุข บางคนก็ได้ อาตมาก็เข้าใจ แต่ว่าสำคัญก็คือให้มีกำลังใจเด้อ ในการสู้ซน ในการสู้ ให้กำลังใจตัวเอง ที่ท้อกับชีวิต ท่านโยมทั้งหลายเนาะ พยายามสู้ พยายามซนหั่นละ พวกคนเฮามันเกิดมาบ่คือกัน บ่มีไผดอกอยากเป็นคนทุกข์เนาะ ก็อยากเป็นคนฮั่งคนมีหั่นแหละ สำคัญคือให้มีน้ำจิตน้ำใจ เทศน์เลยครูบา อยากฟังอยู่เจ้าค่ะ โอ้โห อยากฟังบ่ โอ้ย อาตมาบ่เคยเทศน์ให้ฟังจักเทื่อใดนี่ เป็นบุญหลายเลยที่ได้ฟังอาตมาเทศน์แหล่ ท่านโยม เพราะว่าเสียงก็บ่ดีปานใด เอ้า ดีบ่ดีก็ฟังมานำกันนั่นแหละ ท่านโยมเนาะ ใน 70 ปลายกว่าคนเนาะ เอ้า พร้อมที่จะเทศน์แล้วบ่ พร้อมที่จะฟังแล้วบ่ อาจารย์มาจากไส มาแต่ไสข้าน้อย มาแต่เที่ยวเหรอ โอ้ พระอาจารย์เพิ่นคันคอ ให้โยมเพิ่นไปดื่มน้ำ เพิ่นว่า อาจารย์มาหยอกเบิ่งหน่อยแหน่ แล้วก็ได้ ฮะ ผู้ใดหมุน โอ้ยเนาะ สิเทศน์ได้อยู่บ่ ท่านโยม เอ้า ม่วน ม่วนก็ว่ากันเด้อ นิมนต์เว้าก่อนข้าน้อย สิได้สันน้ำก่อนจักหน่อยหนึ่ง เอา บัดนี้อาจารย์สมจิตเพิ่นสิได้เทศน์แล้ว เอา นิมนต์ข้าน้อย ให้กำลังใจเพิ่นแหน่เด้อ เพิ่นสิเทศน์ให้ฟังแล้วเด้อ ฮะ กำลังใจเป็นสิ่งที่สำคัญแม่นบ่ จะได้ไม่ออก อ่านคอมเมนต์ไปก่อนหน่อยหนึ่ง อ่านคอมเมนต์ไปนะ มีแต่ว่าคอมเมนต์ตลอด อาตมาก็ได้ มิ้น มิ้นเนี่ย อ้าว สาธุ มุ่นๆ ข้าน้อย โอ้ย มุ่นข้าน้อยตลอดเนาะ ก้มจังซี่บ่แม่นก้มหยังได้ไม่ออกเด้อ ก้มอ่านคอมเมนต์ บ่ได้ก้มหาปูหาปลาเด้อ สิเข้าใจผิดว่า โอ้ ก้มอีหยังน้อ สิว่าล่ะ อ่านคอมเมนต์ซื่อๆ เอา ม่วน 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 ข้าน้อย อ่ะ ไม่ออก คือว่าสิเทศน์อวยพรแล้วมันท่านโยมสู่ฟัง เพราะว่าบ่ได้เทศน์โดนล่ะ ม่วน ม่วนก็อย่าว่ากันเด้อ บัดนี้ เอาละเนาะ บัดนี้ สิได้อวยพร โยนคำก่อนกระแสเสียง ไว้แต่พอเพียงนี้ คุณความดีที่เจ้าสร้าง บ่ได้วางพุทธศาสน์ ใจสะอาดผ่องแผ้ว ได้แผ้วทางผ่องทาง ทานามัยก็ได้สร้างตั้งแต่งแปลงตก สิริไมยก็ย่อยก ได้ฮับเอาเนาอย่าง ภาวนาไมยตั้งจิตตังประนมน้อม นับว่าสอบยิ่งแล้วดีถ้วนสุขาบุญนา ทำแต่ดีด่วนด่วน ใจเจ้ามัวในทาน กุศลกรรมบ่ได้วาง ให้ห่างไกลพอดี จั่งว่าดีดีล้น เป็นมงคลอันล้ำเลิศ ใจประเสริฐจั่งซี้ บ่มีแล้วสิหมุนหมอง คุณความดีที่พี่น้องพ่อและแม่กระทำมา เทพราให้ดิ่งเห็น ได้พำโมทนาน้อมมา ฮอดไสดอกขนาด เอา ม่วน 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 ความม่วน ความซาบซึ้ง ฮอดไสดอกขนาดก็ได้ โมทนาน้อม โมทนาน้อม สิจบอยู่บ่ ไม่ออกเนาะ คุณความดีที่พี่น้องพ่อและแม่กระทำมา เทพดาให้ดิ่งเห็น ได้ทำโมทนาด้วย เทพในเขาในห้วยหนองบึงเจ้าภูมิ ที่ธรณีเทพไทย ให้เห็นฮู้หอมขบวน เสียงศักดิ์สิทธิ์ตลอดล้วน สากลโลกให้ลิงเห็น เป็นสักขีพยานบุญแก่ผู้ฟังทั้งไทย คนทั้งหลายในวันนี้ ทำความดีอย่าสูญเปล่า อำนาจองค์พุทธเจ้า ความเศร้าให้ห่างหาย ธรรมปัดสิ่งฮ้ายให้หายขาดไกลหนี พระสงฆ์ดีทรงคุณให้แผ่บุญหนุนโย ให้บุญสู่บุญซ้อน อย่าท้อนหอนแฮง สุขเกิดเองเพราะสร้างกุศลไว้มากมี ผลจากทานว่านี้ก็มีมากอักขง คือกิตติสัตโธ ชื่อเสียงกะดังก้อง ไม่หยังขะหน่อย โอ้ย แม่ออกเพิ่นว่าพักหายใจแหน่เด้อ แม่นบ่ หน่อยสิได้หายใจก็ได้ซะเนาะ วิสารโทตกไปห้องแดนใดกะแล้ว ยาใจสิแข็งแกร่งกล้า สีหน้ากะซื่นใส ปิโยมนาโป นี่นั้นไผกะกล่าวสรรเสริญ ดีเหลือเกินคนยอ ถูกใจทุกคราวครั้ง หัวอีหยังกะหน่อย กะหน่อยก็จะหัวได้นี่ เอาม่วนๆๆ กะหน่อย เอา ความอิน ถือว่า เอาสมีท่านโยม เทศไปบ่หลายแล้ว อายุ วัณโณ สุขัง พลัง เด้ออาจารย์ มาสนิท เอา สุขัง พลัง กับสุขังซะ สุขัง อุ้ย สุโขบ่เนาะ ไม่ออกเนาะ ฮะ ก็จับไมค์เว้าติขะหน่อย แม่ออกเพิ่นถามว่าเซาหายใจ พักผ่อนหายใจแหน่เด้อ เนี่ย อาจารย์เพิ่นหัวขวัญเนาะ อาตมาก็คิดว่า โอ้ เสียงคือสิม่วนคักๆ แล้ว ความอิน เอา สิเทศน์ซอยเพิ่นเลยเด้อ ให้มันสุดเนาะ เอา ต่อยกันซอยติล่ะ ให้มันสุดก็ได้ บัดนี้ บัดไทยนี้ สิขออวยพรใส่ ขอให้สุขสบายใจ ขอสุขขอให้โยมทาน แม่นว่าทำก่อสร้างในหน้าที่การงาน เวียกทางการหรือเวียกรัฐและเวียกเฮือน คันการยาม ขอให้แววนอวาวเหลื่อมเกียรติคุณในหน้าที่ ผู้ขายผักขายมี ขายหมากแตงหมากเต้า ทั้งขายข้าวพร้อมสิ่งของ คันขายของขายของเสียงดังให้ยองยองยอง ให้มีคนยกย่องจะเว้ากันว่าดี ขายเงินคำทุกมื้อนี้ ทุกสิ่งอย่างให้สมใจ ให้มีเงินมีคำนั้นสร้างเฮือนคันแปลงยาว บาดถึงเขาเนาะบุญแล้วสนุกใจเรื่องแทง บุญพระราเจ้าแฮง เฮ็ดอันใดก็ให้ได้คันดีขึ้น เพิ่มทวี มีเงินคำมากล้น สุขภาพสมบูรณ์ดี อานิสงส์ผลทานให้สวยสุขดลอยู่ หมดทุกคนให้บุญคำ อย่ามีกรรมเวรชั่ว คอยสุขลาภเรื่องใจเจ้าปรารถนา ปรารถนาสิ่งใดนั้น ให้สมดังมโนหวังเด้อแม่เด้อ จงจีรังวาสาการ ให้อยู่นานคันบ้านเมือง เช้าหรือแลงเสมอยัง อนามัยเป็นเลิศ ใจประเสริฐผ่องแผ้ว แนวย่องใหญ่มี บุญที่ทำเทื่อนี้ ผลมากมหาศาล บุญจากการทานทั้งศีลตลอดภาวนานั้น เทพเทวันให้จดไว้จาราในเนาะ ถ้วนทีคุณความดี ทุกที่ท่านวิจารณ์ไว้ใส่แผ่นทอง ให้บุญเกิดแก่พี่น้องผู้ตายจาก บ่คืนกลับ อุทิศไปได้ฮับดังประสงค์จำนงไว้ แม่นอยู่ไสก็ตามถอน ขอวิงวอนเทพทุกท่าน จั่งว่าสาธุเด้อ เพิ่นตกทุกข์ค่อยพ้น เพิ่นตกทุกข์ค่อยพ้นจากความทุกข์ไปเสีย สุขแล้วสุขเอาเหลือประเสริฐพินขโยงเยง ขออ้างอิงพระคุณแก้วรัตนัง อานุภาพคุณพระพุทธเจ้า พระธรรมพร้อมพระสงฆ์ โปรดจงลงมาคุ้มขันบังหมู่มวลมาร อย่าได้มาพันล้านผู้แต่งทานข้าวนี้ จงสุขีได้สุขกายใจคู่สู่ทานอวสาน เพียงโนสำเนียง พระวันคอย เสียงอวยหลวงนั่นละนา สถานธรรมโยง โอ้ย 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 น้อม สาธุ โอ้ สมพร้อมกันแต่เนาะ จะแม่นม่วนขนาด ม่วนแท้ม่วนว่า ม่วนพิโรธพิโล แม่นมีสมม่วนพิโรธพิโล ม่วนหลายเนาะ แม่ออกเนาะ ม่วนบ่แม่ออก ม่วนอยู่บ่ พระอาจารย์คำดีเพิ่นเทศน์ไปม่วนม่วน อาตมาฟังแล้วรู้สึกว่าซื่นใจดีใจ นอนฟังคือสิหลับว่าซั่นซะ เพราะว่าเสียงเพิ่นม่วนหลาย มีการมีงานก็นิมนต์เพิ่นไปเทศน์ให้เด้อญาติโยมเด้อ เพราะว่าเพิ่นนี่ฮอยยิ้มก็หวาน เสียงก็ดี อาตมานี่เสียงบ่ดีดอก เทศน์แลก็บ่ดีปานใด คนเฮานี่ โอ้ มันหายากเด้ พรสวรรค์ เสียงเพิ่นนี่สุดยอด ท่านญาติโยม เสียงแหบบ่ เสียงแหบบ่แม่ออก เว้าจั่งเสียงแหบเสียงโคเนาะ โอ้ยเนาะ ผู้อยากให้เทศน์ก็ให้เทศน์ เทศน์ เทศน์ว่า ก็บ่อีตนผู้เทศน์นี่เนาะ มีแต่ว่าเทศน์สะออนเสียงย่องเทศน์ย่องว่า โอ้ย ย่องโพดย่องโพ ย่องพิโลพิโล ย่องหมากแตงหมากโมก็บ่ปาน ผู้ย่องก็ได้ ผู้เทศน์นี่ดีเนาะ เสียงก็แหบ เสียงก็โค นี่แหละ ถือว่าณดลก็ได้มาเทศน์สู่ฟังเทื่อหนึ่งเนาะ เพราะว่าชีวิตมันก็บ่แน่นอน ศรัทธาญาติโยมเอ้ย อย่าง ฉะนั้นแล้วเฮ็ดแนวใดจะให้มีชีวิตชีวา ก็